བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 따뜻한 마음가짐을 강조했습니다. 달라이라마는 시학습 및 인지 기반 연민 훈련 참가자들 친견했습니다. 달라이라마는 튀르키예 대통령 에르도안에게 축하 인사를 전했습니다. 유엔 조약 기구가 중국의 티베트 여성에 대한 모든 형태의 차별 철폐를 촉구했습니다. 위구르인과 홍콩 운동가들이 브라질 티베트 하우스를 방문했습니다. 프랑스 상원에서 프랑스와 벨기에 티베트 대표들을 초청했습니다. 티베트를 위한 스위스 의회 그룹은 쇼머 피쇼를 규탄했습니다. 티베트 정치범 둔주 왕첸이 도쿄를 방문했습니다. 독일 티베트 협회 연례 총회를 개최했습니다. 호주 티베트 사무소 대표가 티베트 주말 학교를 개관했습니다. 벨기에 티베트 불교 센터들이 달라이라마에게 장수 기도를 바쳤습니다. 티베트 중앙정부 지도부는 28회 갤룸 진무 추모 골드컵 개막식에 참석했습니다. 달라이라마는 5월 30일 오전에 티베트 청년을 위한 이틀간의 법회를 진행했습니다. 전날에는 སྐྱབས་འགྲོ་སྔོན་འགྲོ, 즉 삼보에 대한 입문과 보살의 마음 생성 의식을 중심으로 진행했습니다. 둘째 날에는 잠발양 제낭, 즉 만주시리 축복을 수여했습니다. ངས་བྱང་ཆུབ་སེམས་ཟེར་ཡ་དེ་དང་སྟོང་ཉིད་ཀྱི་ལྟ་བ་ཟེར་ཡ་དེ་ཉིན་རེ་བཞིན་དུ་བསམ་བློ་ཞིག་གཏོང་གི་ཡོད་རེད། ཟེར་ཁོའི་ལག་རྗེས་རུ་ཁོ་ལ་ཡ་ང་རང་སེམས་སྐྱིད་པ། ཨ་ནི་མི་སུ་ཐུག་ནས་དཔེ་འཛུམ་ཤིག་ཤིག་ཞིག་བསྡད་ཡ་ཅིག་བྱས་ཙང་ཁྱེད་རང་ཚོས་ད་བྱང་ཆུབ་ཀྱི་སེམས་ཟེར་ཡ་དེ་དང་སྟོང་ཉིད་ཀྱི་ལྟ་བ་ཟེར་ཡ་དེ་ག་ཚོད་ཐུབ་ཐུབ་ཀྱི་ཨ་ནི་བསམ་བློ་ཡག་པོ་གཏང་དགོས་རེད། ཤེས་སོང་། 달라이라마는 5월 26일 다람살라에서 열린 시학습 및 인지 기반 연민 훈련에 관한 워크숍의 주도자들과 참가자들을 친견했습니다. ཅིག་གི་སོ་སོའི་ལུང་པ། ཨ་ནི་སོ་སོའི་རང་ཕྱོགས་དེ་འདྲའི་གི་ད་ལག་ལེན་གྱི་ཐོག་ནས་ཨ་ནི་ང་ཚོ་རིང་ཐུང་རུ་འགྲོ་བསྡད་ཡ་དེ་འདྲའི་ད་དེ་བསྒྱུར་བཅོས་བཏང་ནས་ཁ་ནས་སེམས་ཅན་ཐམས་ཅད་ཟེར་ལབ་པ་ནང་བཞིན་གྱི་ད་གང་ལྟར་བདེ་བ་འདོད་ཅིང་སྡུག་བསྔལ་མི་འདོད་པ་རང་དང་སྒོ་ཀུན་ནས་མཚུངས་པའི་སེམས་ཅན་ཐམས་ཅད་ལ་བདེ་བ་དང་ལྡན་པ་ཅིག་སྡུག་བསྔལ་དང་བྲལ་བ་ཅིག་ཨ་ནི་དེ་འདྲ་ཅིག་གི་ད་བསམ་བློ་བཏང་ནས་བསམ་བློ་བཏང་བ་དང་ཆབས་ཅིག་སོ་སོ་ལག་ལེན་ངོ་མའི་ཐོག་ནས་ག་ཚོད་ཐུབ་ཐུབ་ཀྱི་གཞན་ཕན་གྱི་ད་བྱ་བ་སྒྲུབ་ཡ་དེ་དཔེ་གལ་ཆེན་པོ་རེད། 달라이라마는 5월 31일 레제프 타이프 에르도안에게 편지를 보내 튀르키예 대통령 선거에서 승리한 것을 축하했습니다. 편지에서 튀르키예가 계속해서 번영하고 상호 연결되는 세계 평화와 안정에 크게 기여할 것이라고 희망을 표했습니다. 5월 30일 유엔 조약 기구인 여성 차별 철폐 국제 협약의 85회 세션 종료 후 유엔 전문가 위원회는 결론적인 관찰 보고서를 발표했습니다. 이 보고서에서 위원회는 중국에게 티베트에서의 비자발적인 노동 이전 및 직업 훈련 프로그램을 즉시 중단하고 영향을 받는 티베트 여성과 의미 있는 협의를 수행할 것을 촉구했습니다. 또한 위원회는 중국에게 티베트 여성의 문화적 정체성을 존중하고 보존하고 증진하며 티베트 여성을 포함하여 민족, 종교, 언어 소수자에 속하는 여성에 대한 교차하는 차별 형태를 없애도록 촉구했습니다. 여성 차별 철폐 협약 세션은 5월 8일부터 26일까지 열렸습니다. 중국의 제9차 정기 보고서는 5월 12일에 위원회에서 검토했습니다. 제네바 티베트 사무소 대표 틸리 주키는 여성차별철폐 협약의 최종 관찰 보고서를 환영하며 감사를 표했습니다. 제네바 티베트 사무소, 티베트 여성단체, 티베트 옹호협회로 구성된 티베트 그룹들은 전체 검토 과정에 참여했습니다. 세 그룹 모두 개별적인 서면을 제출하고 티베트 본토의 여성들의 상황에 대한 전문가들에게 설명했습니다. 국제인권서비스 중국 및 라틴 아메리카 프로그램 관리자인 라파엘 비아나 데비드는 위구르 및 홍콩 운동가 대표단과 함께 5월 29일 브라질 상파울루에 있는 티베트 하우스를 방문했습니다. 대표단은 티베트의 오랜 친구이자 사회복지 봉사자 리아 디스킨 교수와 팔라스 아테나의 학술 감독관 토니아 바나코와 토론을 통해 연대와 지지를 강화했습니다. 대표단은 상파울루시의 인권 담당 비서 소니하 프레신과 만나 티베트, 위구르, 홍콩 운동가들이 직면한 인권 침해 문제에 대한 정부 차원의 참여 의지를 표명했습니다. 프랑스 상원 티베트 지원 그룹 의장 자클린 유스타시 브리니어 상원 의원은 유럽 티베트 의회 의원 둡텐 갸초, 브라질 티베트 사무소 대표 링칭 갱캉, 파리 티베트 사무소 조정관 둡텐 치링 및 직원 직메 돌지로 구성된 프랑스와 브라질의 티베트 대표단 상원에서 개최된 회의에 초대했습니다. 브라니오 상원 의원은 5월 24일 상원에서 4월에 다람살라를 방문한 프랑스 상원 대표단의 최근 방문에 대한 보고를 제출했습니다. 링진 갱캉 대표는 다람살라를 방문한 프랑스 상원 의원 대표단에 감사를 표하고 프랑스 국회 내 티베트 지원 그룹의 재설립에 대한 프랑스 상원 티베트 지원 그룹의 지지를 호소했습니다. 티베트를 위한 스위스 의회 그룹은 테르모 피셔 사이언티픽의 중국과의 비윤리적인 사업 관행에 관한, 특히 티베트의 대량 DNA 수집에 사용되는 자료에 대해 의심을 풀어주기를 촉구하며 우려를 표명했습니다. 테르모 피셔 사이언티픽 회장에게 보낸 공개 서한에서 의회 그룹은 회사가 중국이 티베트에서 실시하고 있는 억압적인 정책과 관행을 대규모로 지원할 수 있는 우려를 표명했습니다. 또한 이 서한에서는 중국의 대량 DNA 수집을 위한 자재를 공급할 때 신중한 사업을 고려한 조치를 설명하도록 회사에 요청했습니다. 제네바 티베트 사무소 대표 딜리 주키는 티베트를 위한 스위스 의회 그룹의 입장을 환영하고 중국 티베트 분쟁 해결을 위한 그들의 지속적인 노력에 감사의 뜻을 표했습니다. 5월 29일 일본 티베트 사무소는 6년 동안 중국에서 감옥살이한 둔두 왕친과 그의 가족을 환영했습니다. 알리아 대표는 일본의 상황과 사무소 업무를 소개했습니다. 전 티베트 정치범이자 영화 감독인 둔두 왕친은 그의 가족과 함께 도쿄를 방문하여 언론을 비롯한 여러 사람들 만났고 그의 영화 직달의 배경과 티베트 현황을 기록하는 작업에 그리고 가족과 투쟁의 삶의 경험에 대한 이야기했습니다. 아리아 대표는 둔두 왕친을 소개하고 티베트의 자유와 정의를 위한 헌신한 투쟁을 소개했습니다. 5월 28일 독일 티베트 협회는 콜른에서 열린 총회를 개최했습니다. 회의를 주재한 제네바 티베트 사무국 대표 딜리 주키는 협회 회원들의 티베트 정체성을 보호하려는 노력을 높이 평가했습니다. 호주 티베트 사무소 대표 갈마 생기는 5월 28일 뉴 사우스 웨일스 주 중앙 해안에서 새로운 티베트 언어 및 문화 주말 학교 셰윤 게칠링을 개관했습니다. 이 학교의 이름은 중부 해안 티베트 공동체 요청에 따라 달라이라마가 부여했습니다. 갈마 생기 대표는 티베트인들의 독특한 문화적 정체성을 보호하기 위해 자녀들에게 지원하고 동기부여하고 격려를 하도록 부모에게 촉구했습니다. 푸르나마 부처님 성화를 맞아 벨기에에서 소재한 족친 겔렉 발봉링 등 여섯 개의 불교 문화센터가 한자리에 모여 달라이라마에게 장수 기원을 바쳤습니다. 5월 30일 쇼터에서 있는 수도원에서 진행한 기도회에는 티베트 불교 협회와 지역 티베트 공동체의 회원 약 200명이 참석했습니다. 6월 1일 제28회 갤륨 직무 주모 골드컵이 다람살라에서 시작되었습니다. 이 축구 대회는 티베트 망명 사회에서 가장 큰 스포츠 이벤트 중 하나로서 대통령 펜파 츠링과 망명 티베트 의회 의장 켄포 소남 템펠을 비롯한 지도부가 개막식에 참석했습니다. 이번 축구 대회는 6월 1일부터 11일까지 T12 학교 축구장에서 열립니다. 이번 대회에는 인도, 네팔, 유럽, 그리고 호주의 티베트 망명 공동체를 대표하고 16개 팀이 참가하였습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.